friends, in this lecture we will see how to do Mergesort. Before going to see the Mergesort, let us see what is meant by merging. So merging is nothing but combining two sorted lists into a single list. Okay, two sorted list. Gurtupet calls in Hindi and the list must be in a sorted order. Sorted list into single list. Okay. So for example, if we have two lists A and B, and the list must be in sorted order. Okay. Again, same, the B list must be in sorted order. Ikkada oka point gurtu pettukovalsindi enti ante, there is no need of having both lists or equal number of elements. So ikkada meer observe chesthe A has 5 elements, B has 7 elements. Okay, now combining these two lists into a single list and put it in new list, that is C for assumption. Okay, so ippudu vitini combine cheyadaniki em cheyali ante, starting ante consider the first element in first list and first element in second list. So let us say the first element is I and the first element in second list as J. Okay, now compare these two elements and find out which one is smaller. Okay, then that element, that smaller element is shifted into new list. Okay, and which list element is shifted into new list, that key index is incremented. Okay, so ippudu ikkada manam observe chesthe 4 and 8 ee two elements lo edi smaller element 4. Okay, so shift this element into a new list and that key pointer is nothing but K. Okay, then increment this I pointer. Okay, next compare these two elements 5 and 8. Again, which one is smaller? 5. So shift the 5 element by incrementing K, and ఏ ఎలిమెంట్ని అయితే మీరు షిఫ్ట్ చేస్తున్నారో ఆ పాయింటర్ వాల్యూ కూడా ఇంక్రిమెంట్ అవ్వాలి. నెక్స్ట్ కంపేర్ 9 అండ్ 8. సో విచ్ వన్ ఈజ్ స్మాలర్? 8. సో షిఫ్టెడ్ దిస్ 8 అండ్ ఇంక్రిమెంట్ జే వాల్యూ. సో మీరు ఇంక్రిమెంట్ చేస్తున్న ప్రతిసారి కే ఇంక్రిమెంట్ అవుతూనే ఉంటుంది, బట్ ఎయిదర్ ఐ అయినా ఇంక్రిమెంట్ అవ్వచ్చు, జే అయినా ఇంక్రిమెంట్ అవ్వచ్చు, డిపెండింగ్ అపాన్ ది ఎలిమెంట్ షిఫ్టెడ్ ఇన్ టు ఏ న్యూ లిస్ట్. ఓకే, నెక్స్ట్ కంపేర్ 9 విత్ 13. విచ్ వన్ ఈజ్ స్మాలర్? 9. ఓకే, సో షిఫ్ట్ 9 అండ్ ఇంక్రిమెంట్ 9 ఐ. ఓకే, నెక్స్ట్ కంపేర్ 12 విత్ 13. విచ్ వన్ ఈజ్ స్మాలర్? 12. సో షిఫ్ట్ 12 అండ్ ఇంక్రిమెంట్ ఐ వాల్యూ. స్టిల్ జే రిమైన్స్ ఇన్ ద సేమ్ పొజిషన్. ఓకే, again compare 13 with 15. Which one is smaller? 13. Okay, so shift 13 and increment J. Now compare 15 with 16. Which one is smaller? 15. So increment I. Okay, ippudu actually observe chesthe the first list of elements, let us say M, and the second list number of elements, let us say N. Now the I value is exceeds M. Here M is equal to 5 and N is equal to 7. Now the I value is how much? 1 2 3 4 5 6. Whenever I exceeds M, then there is a list of elements in second list which are moved to third list. Okay, సో మనకి ఇక్కడ టూ కేసెస్ వస్తాయండి. ఐదర్ వీ హ్యావ్ ఎలిమెంట్స్ ఇన్ ఫస్ట్ లిస్ట్ ఆర్ ఐదర్ వీ హ్యావ్ లెఫ్ట్ ద ఎలిమెంట్స్ ఇన్ ద సెకండ్ లిస్ట్. ఓకే, డిపెండింగ్ అపాన్ ద చాయిస్. సో ఇక్కడ మనకేంటి అంటే ఇక్కడున్న కేసులో, సో ఐ వాల్యూ ఎం ఎక్సీడ్ అయిపోయింది కాబట్టి వీ హ్యావ్ ద లిస్ట్ ఆఫ్ ఎలిమెంట్స్ ఇన్ సెకండ్ లిస్ట్.
సపోజ్ అలా కాకుండా జే గనక ఎన్ ఎక్సీడ్ అయ్యింది అనుకోండి, వీ హ్యావ్ ఎలిమెంట్స్ ఇన్ ఫస్ట్ లిస్ట్, దెన్ ఇన్ దట్ కేస్ యూ హ్యావ్ టు మూవ్ జే టు ఎన్ ఎలిమెంట్స్ ఇన్ టు దిస్ న్యూ లిస్ట్ డైరెక్ట్లీ. ఎందుకని? బికాజ్ ఆల్రెడీ దోస్ ఎలిమెంట్స్ ఆర్ ఇన్ సార్టెడ్ ఆర్డర్. ఓకే, దిస్ ప్రాసెస్ వీ కెన్ కాల్ ఇట్ యాజ్ మర్జింగ్. ఓకే, సో అర్థమైంది కదా, మర్జింగ్ ఈజ్ నథింగ్ బట్ కంబైనింగ్ టూ సార్టెడ్ లిస్ట్ ఇన్ టు అ సింగిల్ లిస్ట్. ఓకే, సో నౌ లెట్ అస్ సీ హౌ టు రైట్ అన్ అల్గారిథమ్ ఫర్ దిస్ మర్జింగ్. సో అల్గారిథమ్ మర్జ్, వీ హ్యావ్ టూ లిస్ట్ ఏ అండ్ బి, ద ఫస్ట్ లిస్ట్ సైజ్ ఈజ్ ఎమ్ అండ్ ద సెకండ్ లిస్ట్ ఆఫ్ సైజ్ ఈజ్ ఎన్. ఓకే, సో ఇనీషియల్లీ ఐ వాల్యూ ఈజ్ 1, జే ఈజ్ ఆల్సో 1 అండ్ కే ఈజ్ ఈక్వల్ టు 1. దీస్ 3 ఎలిమెంట్స్ మస్ట్ బీ ఇన్ పొజిషన్ 1. ఓకే, నెక్స్ట్ ఫస్ట్ ఏం చెక్ చేస్తున్నాం, ఏ ఆఫ్ ఐ ఎలిమెంట్ని ఏ ఆఫ్ జేతో చెక్ చేస్తున్నాం. లెటస్ చెక్ ఏ ఆఫ్ ఐ ఈజ్ లెస్ దాన్ ఏ ఆఫ్ జే. సో అంటే దాని అర్థం ఏంటి, ఐత్ పొజిషన్ ఎలిమెంట్ ఈజ్ లెస్ సార్, దెన్ యూ కెన్ కీప్ దిస్ ఎలిమెంట్ ఇన్ టు న్యూ లిస్ట్ దట్ ఈస్ సి. అయిన తర్వాత ఇమీడియట్గా ఏం చేస్తున్నాం, కేని ఇంక్రిమెంట్ చేస్తున్నాం, ఐని ఇంక్రిమెంట్ చేస్తున్నాం. ఒకవేళ ఐ స్మాలర్ కాలేదనుకోండి, దెన్ ఏది స్మాలర్, జే, కాబట్టి జేని యాడ్ చేయాలి. కాబట్టి సి ఆఫ్ కేలోకి ఏ ఆఫ్ జేని యాడ్ చేసి జేని ఇంక్రిమెంట్ చేస్తున్నాం, కేని ఇంక్రిమెంట్ చేస్తున్నాం. ఈ ప్రాసెస్ ఎప్పుడు వరకు చేయాలి, వైల్ ఎయిదర్ ఐ ఎక్సీడ్ అయినా అవ్వాలి ఆర్ జే ఎక్సీడ్ అయినా అవ్వాలి. ఐ లెస్ దాన్ ఆర్ ఈక్వల్స్ టు ఎమ్ అవ్వాలి అండ్ జే ఆల్సో మస్ట్ లెస్ దాన్ ఆర్ ఈక్వల్స్ టు ఎన్. బోత్ ఇండెక్సెస్ మస్ట్ లెస్సర్ దాన్ దేర్ బౌండరీ వాల్యూస్. అలా ఉంటేనే ఈ ప్రాసెస్ చేస్తారు. ఒకవేళ అవ్వలేదు, ఐదర్ వీ హ్యావ్ ఎలిమెంట్స్ ఇన్ ఫస్ట్ లిస్ట్ అంటే కండిషన్ ఫాల్స్ అవుతుందిగా ఏదో ఒక కేసులో, అంటే ఐ అయినా ఎంని ఎక్సీడ్ అవ్వచ్చు లేదా జే ఎన్ అయినా ఎక్సీడ్ అవ్వచ్చు. ఏదో ఒక కేసు ట్రూ అయిందనుకోండి, ఈ బ్లాక్లో నుంచి మీరు బయటకు వచ్చేస్తారు. బయటకు వచ్చిన వెంటనే ఇమీడియట్గా ఏం చేయాలి, సో వీ హ్యావ్ ఎలిమెంట్స్ ఇన్ ఫస్ట్ లిస్ట్ అయినా అయి ఉండొచ్చు ఆర్ వీ హ్యావ్ ఎలిమెంట్స్ ఇన్ సెకండ్ లిస్ట్ అయినా అవ్వచ్చు. సో అప్పుడు ఏం చేయాలి, అగైన్ యాజ్ ఇట్ ఈజ్గా ఎలిమెంట్స్ అన్నిటినీ సిలోకి మూవ్ చేయాలి. ఐని ఇంక్రిమెంట్ చేయాలి, కేని ఇంక్రిమెంట్ చేయాలి. సిమిలర్లీ ఏ ఆఫ్ జేని మూవ్ చేయాలి. సో అగైన్ జేని ఇంక్రిమెంట్ చేస్తారు, ఐని ఇంక్రిమెంట్. సో ఒకటే గుర్తుపెట్టుకోవాలి, ఐ గనక ఎం కంటే తక్కువే ఉందనుకోండి, ఐ లిస్ట్లో ఉన్నాయి కాబట్టి వాటన్నిటిని యాడ్ చేస్తారు, లేదా జే లిస్ట్ ఆఫ్ ఎలిమెంట్స్ ఎన్ కంటే తక్కువ ఉన్నాయి అనుకోండి, జే లిస్ట్లో ఎలిమెంట్స్ అన్నిటినీ న్యూ లిస్ట్కి యాడ్ చేస్తారు. ఓకే, సో దిస్ ఈజ్ ద ప్రాసెస్ ఫర్ మర్జింగ్. ఓకే, సపోజ్ ఇఫ్ వీ హ్యావ్ మోర్ దాన్ టూ లిస్ట్ దెన్ హౌ కెన్ వీ పెర్ఫార్మ్. ఫర్ ఎగ్జాంపుల్ ఇఫ్ యూ హ్యావ్ 5 లిస్ట్, లెట్ అస్ సే, ఓకే, ఈచ్ లిస్ట్ హ్యావ్ సమ్ సార్టెడ్ ఎలిమెంట్స్ సో ప్రతి లిస్ట్ ఖచ్చితంగా సార్టెడ్ ఆర్డర్లో ఉందో లేదో చెక్ చేసుకోండి. సో ఇలా ఉన్నాయనుకుంటే ఫస్ట్ మీరు చేయాల్సింది ఏంటి అంటే ఫస్ట్ రోలో ఉన్న స్మాలర్ లిస్ట్ ఏదైతే ఉందో దాన్ని న్యూ లిస్ట్లోకి యాడ్ చేసుకోవాలి. ఓకే, నెక్స్ట్ ఈ లిస్ట్ వెళ్ళిపోయింది కదా ఈ ఎలిమెంట్, సో ఇప్పుడు ఈ 5 ఎలిమెంట్స్లో నెక్స్ట్ స్మాలర్ ఏంటి. ఫర్ ఎగ్జాంపుల్ ఫస్ట్ ఇక్కడ ఇది ఉంది కాబట్టి ఈ 3 కన్సిడర్ చేస్తే ఈ ఎలిమెంట్స్లో నెక్స్ట్ స్మాలర్ 3.
నెక్స్ట్ ఈ ఉన్న ఎలిమెంట్స్లో నెక్స్ట్ స్మాలర్ 3 సో ఆన్ అంటే ఈ ప్రకారంగా నెంబర్ ఆఫ్ లిస్టులు ఎక్కువ ఉంటే ఇట్లా చేసుకుంటూ వెళ్తాం. దీన్ని మనం ఏమంటాం, 5-way మెర్జింగ్ అంటాం. ఓకే, సో ఇట్లా మీకు నెంబర్ ఆఫ్ ఇంక్రీజ్ అయ్యే కొద్దీ కేవే మెర్జింగ్ అంటాం. కానీ వీటన్నిటిలో మనం యూజ్ చేసేది 2-way మెర్జింగ్ ఎక్కువ యూజ్ చేస్తాం. ఓకే, సో లెట్ అస్ సీ 2-way మెర్జ్ సార్ట్. ఎందుకంటేనండి మనకి మెర్జ్ సార్ట్ అనేది 2 డిఫరెంట్ వేస్లో పెర్ఫామ్ చేస్తాం. వన్ ఈజ్ మెర్జ్ సార్ట్ యూజింగ్ ఐటరేషన్, సెకండ్ వన్ ఈజ్ మెర్జ్ సార్ట్ యూజింగ్ రికర్షన్. 2-way మెర్జ్ సార్ట్ అనేది మెర్జ్ సార్ట్కి చాలా డిఫరెన్స్ ఉందండి. ఆ స్లైట్ డిఫరెన్స్ ఏంటో చూద్దాం. సపోజ్ ఇన్ 2-way మెర్జ్ సార్ట్ వీ హ్యావ్ సమ్ సార్ట్ ఆఫ్ ఎలిమెంట్స్ ఫర్ అసంప్షన్. ఓకే, సో ద లీస్ట్ మే బీ ఐదర్ ఈవెన్ ఆర్ ఆడ్. ఓకే, సో ద లీస్ట్ మస్ట్ బి డివైడెడ్ ఇన్ టూ పోర్షన్స్. సో సపోజ్ ఇలా సింగిల్ ఉంటే యూ కెన్ లీవ్ ఇట్ సింగిల్, ఆర్ ఎల్స్ యూ కెన్ సమ్ నెంబర్ యూ కెన్ పెయిర్ ఇట్. ఓకే, సో నౌ ఇలా టూ లిస్ట్ కింద డివైడ్ చేసిన తర్వాత ఈ టూ లిస్ట్లో దిస్ ఈజ్ వన్, దిస్ ఈజ్ వన్, దిస్ ఈజ్ వన్, దిస్ ఈజ్ వన్. ఓకే, సో ఇప్పుడు ఈ టూ లిస్టులో మనం ఏం చేస్తామంటే సింగిల్గా కంబైన్ ఇంటూ ఆ సింగిల్ లిస్ట్గా తీసుకొస్తాం. సో ఇప్పుడు 4 with 5 అంటే ఇలా చేసేటప్పుడు మళ్ళీ మనకి లిస్ట్ అనేది స్మాలర్గా ఉండాలి కదా. సో అందుకని ఈ లిస్టుని కంబైన్ చేయాలి అంటే ఖచ్చితంగా మీ దగ్గర ఉన్న లిస్ట్ మళ్ళీ ఎట్లా ఉండాలి, సార్టెడ్ ఆర్డర్లో ఉండుండాలి. ఓకే, సో అలా సార్టెడ్ ఆర్డర్లోకి అరేంజ్ చేసుకున్న తర్వాత టూ లిస్టుని మీరు కంబైన్ చేస్తారు. ఓకే, సో అలా కంబైన్ చేసేటప్పుడు 4-3లో విచ్ వన్ ఈజ్ మినిమమ్ 3, ఇందాక మనం చేసాం కదా. నెక్స్ట్ 4 with 5లో మినిమమ్ ఎంత, 4. సో దెన్ 5 with 26, 5, దెన్ 26. ఓకే, సో ఇక్కడికి ఈ లిస్ట్ అయింది. ఇప్పుడు 12 with 64, 12, 33 with 64, 33, ద రిమైనింగ్ ఎలిమెంట్ ఈజ్ 64. దెన్ కంబైన్ దీస్ టూ ఇంటూ అ సింగిల్ లిస్ట్. ఓకే, సో అందుకనే 2-way మెర్జ్ సార్ట్లో ఏంటి అంటే ఖచ్చితంగా 2-2 పార్ట్స్ కానీ మీరు డివైడ్ చేసుకుంటూ వెళ్ళాలి. ఇప్పుడు ఈ లిస్టులో ఏమవుతుంది, 3 with 12, 3, 4 with 12, 4, 5 with 12, 5, 26 with 12, 12, అండ్ 26 with 33, 26. సో ఇంక రిమైనింగ్ లిస్ట్ ఆఫ్ ఎలిమెంట్స్ కాబట్టి వీటిని యాడ్ చేస్తారు. సో ఈ ప్రకారంగా మనం 2-way మెర్జ్ సార్ట్ చేస్తాం. 2-way మెర్జ్ సార్ట్లోకి వచ్చేసరికి ఏంటి అంటే మీ లిస్ట్ని ఖచ్చితంగా 2-2 ఎలిమెంట్స్ కానీ స్ప్లిట్ చేసుకొని చేయాలి. ఆ 2 ఎలిమెంట్స్ని మళ్ళీ మీరు ఎట్లా చేసుకోవాలి, ఆర్డర్లో ఉన్నాయో లేదో చెక్ చేసుకొని స్ప్లిట్ చేసుకుంటారు. ఓకే, నౌ లెట్ అస్ సీ మెర్జ్ సార్ట్. సో దిస్ వన్ ఈజ్ మోస్ట్ ఇంపార్టెంట్. సో మెర్జ్ సార్ట్లోకి వచ్చేసరికి మీకు ఎలిమెంట్స్ ఏ ఆర్డర్లోనైనా ఉండొచ్చు, ఆర్డర్ ఖచ్చితంగా ఉండాలని ఏం లేదు కదా. ఎందుకంటే వీ హ్యావ్ టు అరేంజ్ ద ఎలిమెంట్స్ ఇన్ సార్టెడ్ ఆర్డర్ యూజింగ్ మెర్జ్ సార్ట్ టెక్నిక్. ఓకే, సపోజ్ ఐఎమ్ టేకింగ్ దీస్ ఎలిమెంట్స్. ఓకే, నౌ వీఆర్ అప్లయింగ్ రికర్సివ్ అప్రోచ్. రికర్సివ్ అప్రోచ్ యూజ్ చేస్తున్నారు అంటేనే యూఆర్ అప్లయింగ్ డివైడ్ అండ్ కాంక్వర్ మెథడ్. ఓకే, సో డివైడ్ అండ్ కాంక్వర్ మెథడ్ అప్లై చేస్తున్నప్పుడు ఫస్ట్ మీ దగ్గర ఉన్న లిస్ట్ ఏదైతే ఉందో ఆ లిస్ట్ని డివైడ్ అండ్ కాంక్వర్లో మనం గుర్తుపెట్టుకోవాల్సింది ఏంటి, ప్రాబ్లమ్ మస్ట్ బీ స్మాలర్ వచ్చే వరకు డివైడ్ చేయాలి. ఓకే, సో కాబట్టి ప్రాబ్లమ్ మస్ట్ బీ స్మాలర్ రావాలి అంటే మనకి ప్రాబ్లమ్ సార్టింగ్లో ఎప్పుడు స్మాలర్ అవుతుంది, వెన్ ద లిస్ట్ కంటైన్ సింగిల్ ఎలిమెంట్. ఎందుకంటే 2 ఎలిమెంట్స్ ఉన్నా సరే మీరు 2 ఎలిమెంట్స్ మధ్య కంపారిజన్ చేయాల్సిందేగా. సో అదే ఒక్క ఎలిమెంటే ఉందనుకోండి, దట్ ఈజ్ ఇన్ ఏ సార్టెడ్ లిస్ట్ అంటాం. ఓకే, సో అందుకని ప్రాబ్లం మనకి ఎప్పుడు స్మాల్ అవుతుంది అంటే వెన్ ఆర్ లిస్ట్ ఈజ్ ఏ స్మాలర్, వెన్ ద లిస్ట్ హ్యావింగ్ ఓన్లీ 1 ఎలిమెంట్. ఓకే, సో ఇప్పుడు మనం దీనికి మెర్జ్ సార్ట్ అప్లై చేయడానికి డివైడ్ అండ్ కాంక్వర్ అప్రోచ్ ప్రకారం ఫస్ట్ 3 డ్రా చేసుకుంటాం, స్ట్రేట్ స్పేస్ 3. ఓకే, సో మొత్తం మనకి ఎన్ని ఎలిమెంట్స్ ఉంటాయి, 1 ఫస్ట్ ఇండెక్స్, 1, 2, 3, 4, 5, 6, 7, 8. మీ టోటల్ నెంబర్ ఆఫ్ ఎలిమెంట్స్ ఎన్ని అయితే అన్ని ఇక్కడ రాసుకోవాలి. నెక్స్ట్ క్యాలిక్యులేట్ మిడ్ ఎలిమెంట్ ఫర్ దిస్ లిస్ట్.
So 1/8, that is 9 by 2, nothing but 4. And you can take only floor value. Again, the list is divided into two parts. 1, comma, mid plus 1. And this is low, this is high. Kada. So low value, mid value as it is. This is kuntar ikkada. Ikkada in chestam, mid plus 1 inchi high varku oka list kinda consider chestar. That is mid plus 1 is 5, 8. Again, calculate mid value for this tree and mid value for this tree. Okay. So 1, 4 ante enta 5 by 2 ante 2. So 1, 2 oka list, 3, 4 oka list. Again 5, 8 13 by 2 ante 6, 2s are 12. 5, 6 oka list avutundi, 7, 8 oka list avutundi. Again ikkada mid value calculate chesthe 1. So 1, 1 is one list, 2, 2 is another list. Next 3, 3 one list, 4, 4 one list, 5, 5 6, 6 7, 7 8, 8 ఖచ్చితంగా ఇలా ట్రీ డ్రా చేసుకున్నాకే యూ హ్యావ్ టు పెర్ఫామ్ మర్జ్ సార్ట్. ఓకే, సో అంటే ఖచ్చితంగా ప్రతి ఎలిమెంట్ మస్ట్ బీ ఇన్ సింగిల్ సింగిల్. ఓకే, సో కాబట్టి యూ కన్సిడర్ ఈచ్ అండ్ ఎవ్రీ ఎలిమెంట్ యాజ్ ఏ సింగిల్ ఎలిమెంట్స్. ఓకే, నెక్స్ట్, సో ఇప్పుడు 1, 2 మీరు కంబైన్ చేయాలి. సో ఫస్ట్ ఎలిమెంట్ ఆఫ్ ఫస్ట్ లిస్ట్, ఫస్ట్ ఎలిమెంట్ ఆఫ్ ఫస్ట్ లిస్ట్, ఈ రెండిట్లో స్మాలర్ ఏంటి 14, కాబట్టి 14 ఫస్ట్ రాస్తారు. నెక్స్ట్ ఆటోమేటిక్గా రిమైనింగ్ ఎలిమెంట్ ఏదైతే ఉందో అది యాడ్ అయిపోతుంది. నెక్స్ట్ నెక్స్ట్ ఏమేమి యాడ్ చేయాలి, 3, 4 అంటే 3 ఒక ఇండివిజువల్ ఎలిమెంట్, 4. సో ఈ రెండు లిస్ట్లకి మళ్ళీ మెర్జింగ్ అప్లై చేయండి. సో ఇప్పుడు ఏది స్మాలర్, 9, నెక్స్ట్ ఏమొస్తుంది 11, ఇక్కడికి 3, 4 లిస్ట్ వచ్చేసింది. ఓకే, ఇంకా రిమైనింగ్ ఎలిమెంట్స్ లిస్ట్లో అలానే ఉంటాయి యాజ్ ఇట్ ఈజ్గా. ఓకే, నెక్స్ట్ నెక్స్ట్ లిస్ట్ ఏంటి, 5, 6 అంటే 5th 1, 6th 1. సో ఇప్పుడు 14, 24, 9, 11 అలానే ఉంటాయి. ఇప్పుడు 28, 34లో స్మాలర్ 28 కాబట్టి అది అలానే ఉంటుంది. నెక్స్ట్ లిస్ట్ 34 యాడ్ అవుతుంది. నెక్స్ట్ 7, 8 యాడ్ చేయాలి కాబట్టి ఈ రెండిట్లో స్మాలర్ 15, నెక్స్ట్ 20. ఇప్పుడు మళ్ళీ ఏ రెండు లిస్టులను యాడ్ చేయాలి మీరు, 1, 2, 3, 4 యాడ్ చేస్తే యూ గాట్ 1, 4. ఓకే, సో మళ్ళీ అగైన్ మర్జింగ్ అప్లై చేయండి. 14, 9 ఏది స్మాలర్, 9. నెక్స్ట్ ఈ పాయింటర్ ఇంక్రిమెంట్ అవుతుంది. 14, 11లో స్మాలర్ ఎంత, 11. సో ఇక్కడ లిస్ట్ అయిపోయింది కాబట్టి ఇంకా మీరు ఏ లిస్ట్ ఆఫ్ ఎలిమెంట్స్ని యాడ్ చేయాలి, 14, 24ని యాడ్ చేస్తారు. ఇక రిమైనింగ్ ఎలిమెంట్ స్టిల్ ఇన్ యాజ్ ఇట్ ఈజ్. ఓకే, నెక్స్ట్ ఇప్పుడు ఈ టూ లిస్టుల మీద మెర్జ్ సార్ట్ అప్లై చేస్తాం. సో 28 with 15 ఏది స్మాలర్, 15. నెక్స్ట్ 28 with 22 స్మాలర్ ఏది, 22. ఈ లిస్ట్ అయిపోయినాయి కాబట్టి ఈ లిస్ట్ ఆఫ్ ఎలిమెంట్స్ని యాజ్ ఇట్ ఈజ్గా యాడ్ చేస్తారు. ఇప్పుడు మీకు టూ లిస్టులు వచ్చేసినాయి కాబట్టి వీటి మీద మళ్ళీ మనం మర్జింగ్ అప్లై చేస్తాం. సో 9 with 15, 9 ఈ పాయింట్ ఇంక్రిమెంట్ అవుతుంది. 11 with 15, 11 ఈ పాయింట్ ఇంక్రిమెంట్ అవుతుంది. 14 with 15, 14 24 with 15, సో 15 యాడ్ అవుతుంది. నెక్స్ట్ 22 with 24, 22 28 with 24, 24 ఎప్పుడైతే ఈ పాయింట్ ఎక్సీడ్ అవుతుందో ఈ లిస్ట్లో ఎలిమెంట్స్ అన్నీ ఇందులోకి వచ్చేసినాయి కాబట్టి రిమైనింగ్ మనం యాడ్ చేయాల్సిన లిస్ట్ ఆఫ్ ఎలిమెంట్స్ని ఇక్కడ యాడ్ చేస్తారు. నౌ ద లిస్ట్ ఈజ్ ఇన్ సార్టెడ్ ఆర్డర్. ఓకే, సో ఇప్పుడు మనం ఇక్కడ ఈక్వల్ నెంబర్ ఆఫ్ ఎలిమెంట్స్ తీసుకున్నాం కాబట్టి మీకు లిస్ట్ అనేది ఈజీగా 2, 2 పోర్షన్స్ కింద డివిజన్ జరిగిపోయింది. సపోజ్ అలా కాకుండా వెన్ వీ టేక్ ఆడ్ నెంబర్ ఆఫ్ ఎలిమెంట్స్ దెన్ సీ హౌ కెన్ వీ పెర్ఫామ్. సపోజ్ వెన్ యూ హ్యావ్ ఎలిమెంట్స్ 1, 11. ఓకే, సో అగెయిన్ క్యాలకులేట్ మిడ్ వాల్యూ. 11 plus 1, 12 by 2, 6. ఓకే, నౌ లో మిడ్ ఒక లిస్ట్ అవుతుంది, మిడ్ ప్లస్ 1 నుంచి హై ఒక లిస్ట్ అవుతుంది. ఓకే, మీరు గుర్తుపెట్టుకోవాల్సింది లో, హై, మిడ్,
లో టు మిడ్ ఒక లిస్ట్, మిడ్ ప్లస్ వన్ టు హై ఒక లిస్ట్. సో అప్పుడు ఇది లో అవుతుంది, ఇక్కడ ఇది హై అవుతుంది. అగెయిన్ క్యాలిక్యులేట్ మిడ్ వాల్యూ ఫర్ దిస్ న్యూ లిస్ట్. సో 1 2 6 అన్నప్పుడు 3 అవుతుంది, 1 3 ఒక లిస్ట్, 4 6 ఒక లిస్ట్, 7 11, 11 ప్లస్ 7 18 బై 2, దట్ ఈస్ 7 9 10 11 వన్ లిస్ట్. ఓకే, నెక్స్ట్ 1 3 అంటే 1 ప్లస్ 3 బై 2 4 బై 2, దట్ ఈస్ 2. సో 1 2 ఈజ్ వన్ లిస్ట్, 3 3 ఈజ్ ఇన్ ఎనదర్ లిస్ట్, 4 6లో 4 ప్లస్ 6 బై 2 10 బై 2 5 5 మిడ్ కాబట్టి 4 5 ఒక లిస్ట్, 6 6 ఎనదర్ లిస్ట్, 7 9 అంటే 16 16 బై 2 అంటే ఎంత, 8 అంటే 7 2 8 ఒక లిస్ట్, 9 9 ఒక లిస్ట్, 10 11లో 10 మిడ్ అవుతుంది, 10 10 ఈజ్ వన్ లిస్ట్, 11 11 ఈజ్ వన్ లిస్ట్. మళ్ళీ 1 2 అంటే 2 ఎలిమెంట్స్ ఉన్నాయి. సో అగైన్ దిస్ లిస్ట్ ఈజ్ డివైడెడ్ ఇన్ టు 1 1 2 2, 3 అంటే సింగిల్ కదా, సో స్మాలర్ కాబట్టి నో నీడ్ టు డివైడ్. సో అగైన్ 4 4 5 5, 6 అనేది ఒక ఎలిమెంటే కాబట్టి స్మాలర్ వచ్చేసింది, నో నీడ్ టు డివైడ్. 7 8, ప్రతిసారి మీరు మళ్ళీ లో ప్లస్ హై బై 2 చేయాల్సిందే, అంటే 7 ప్లస్ 8 15 బై 2, 15 బై 2 అంటే 7.5 సంథింగ్ యూ నీడ్ టు కన్సిడర్ ఫ్లోర్ వాల్యూ, దట్ ఈస్ 7 7. 8 8 9 కాబట్టి సింగిల్ ఎలిమెంట్, నో నీడ్. 10 10 11 11 అంటే ఇప్పుడు మీరు తీసుకునే ఎలిమెంట్స్, ఫర్ ఎగ్జాంపుల్ నేను 19 24 21 11 16 15 49 36 1 2 3 4 5 6 7 8 9 10 11 ఇలా ఎలిమెంట్స్ తీసుకున్నాను అనుకోండి. సో ఇక్కడ మళ్ళీ అన్నీ సింగిల్ సింగిల్గానే మీరు డివైడ్ చేస్తారు డివిజన్. కానీ ఇప్పుడు ఏ 2 ఎలిమెంట్స్ని మీరు కంబైన్ చేయాలి, 1 2 అంటే 19 ఒక లిస్ట్, 24 ఒక లిస్ట్. సో విచ్ వన్ ఈజ్ స్మాలర్, 19. నెక్స్ట్ స్మాలర్ ఎంత, 24. దీస్ 2 కంబైన్డ్ ఇన్ టు సింగిల్, ద రిమైనింగ్ విల్ బి యాజ్ యూజువల్. బట్ నౌ దిస్ లిస్ట్ విల్ బి కంబైన్డ్ విత్ విచ్ వన్, థర్డ్ లిస్ట్. ఓకే, దెన్ ఓన్లీ యూ గోట్ 1 3 లిస్ట్. కాబట్టి ఈ రెండింటినీ ఈ ఒక్క లిస్ట్ తోటే కంబైన్ చేయాలి. అంటే 19 విత్ 21 చెక్ చేస్తారు, విచ్ వన్ ఈజ్ స్మాలర్, 19. నెక్స్ట్ 24 విత్ 21, విచ్ వన్ ఈజ్ స్మాలర్, 21. సో ఈ లిస్ట్ ఆఫ్ ఎలిమెంట్స్ అయిపోయినాయి కాబట్టి నెక్స్ట్ ఇంకా మిగిలిన ఎలిమెంట్ ఏంటి, 24 వచ్చేస్తుంది. సో ఇప్పుడు రిమైనింగ్ ఎలిమెంట్స్ ఇన్ యాజ్ యూజువల్. ఓకే, సో ఇప్పుడు ఈ 1 3 లిస్ట్ ఆఫ్ ఎలిమెంట్స్ని మీరు దేంతో కంబైన్ చేయాలి, 4 5 6 6. అంటే ఇప్పుడు ఏం చేయాలి, 4th ఎలిమెంట్ని 5th ఎలిమెంట్ని, ఈ రెండిట్లో స్మాలర్ ఏది, 11 16. అంటే ఇక్కడికి ఒక లిస్ట్ వస్తుంది మీకు 4 5. ఇప్పుడు దీన్ని ఏం చేయాలి, మీరు 6th లిస్ట్తో కంబైన్ చేయాలి. సో అప్పుడు ఏమవుతుంది, 11 నెక్స్ట్ 15 16. సో ఇప్పుడు ఇదొక లిస్ట్ మీకు, ఈ 19 21 24 ఒక లిస్ట్. ఈ 2 లిస్టుల మీద మర్జ్ సార్ట్ అప్లై చేయాలి, మర్జింగ్. ఓకే, ఇప్పుడు మళ్ళీ రిమైనింగ్ ఎలిమెంట్స్ ఉన్నాయి కదా, 7 8 ఒక లిస్ట్, ఈ వచ్చిన దాన్ని 9కి కంబైన్ చేయాలి, 10 11 ఒక లిస్ట్. ఆ ప్రకారంగా మెర్జింగ్ కంప్లీట్ చేయాలి. సో మీరు మర్జ్ సార్ట్ పెర్ఫామ్ చేసేటప్పుడు 2 2 చేసుకుంటూ వెళ్ళే పద్ధతినేమో 2 వే మర్జింగ్ అంటాం. అలా కాకుండా మర్జ్ సార్ట్ యూజింగ్ రికర్సివ్ అప్రోచ్ అప్లై చేయాలి అంటే ఫస్ట్ యూ హ్యావ్ టు డ్రా దిస్ ట్రీ. ఇది డ్రా చేసిన తర్వాతే మీరు ఏ లిస్టుల్ని మీరు కంబైన్ చేయాలని చూసుకోవాలి. అంటే ఏంటి, ఇక్కడ ఫస్ట్ ఎలిమెంట్ సెకండ్ ఎలిమెంట్ని కంపేర్ చేసుకుంటే యూ గాట్ 1 2 ఎలిమెంట్స్. అప్పుడు ఈ 2 ఎలిమెంట్స్ని 3rd ఎలిమెంట్తో కంబైన్ చేస్తే యూ గాట్ 1 3. ఈ వచ్చిన లిస్ట్ని మీరు ఏ లిస్ట్తో కంబైన్ చేయాలి, 4 6 లిస్ట్తో. 4 6 లిస్ట్ చేయాలి అంటే 4 5 ఎలిమెంట్స్ని కంబైన్ చేస్తూ వచ్చే లిస్ట్, దాన్ని 6తో కంబైన్ చేస్తూ వచ్చే లిస్ట్. సో అప్పుడు ఈ 2 లిస్టుల మీద మెర్జింగ్ అప్లై చేస్తే యూ గాట్ 1 6. ఇప్పుడు 1 11 రావాలి అంటే యూ హ్యావ్ టు కంబైన్ 1 6 విత్ 7 11, ఇజంట్ ఇట్. సో అందుకని మళ్ళీ 7 11 రావాలి అంటే మళ్ళీ ఏం చేయాలి, లీఫ్ నోట్స్కి వెళ్ళిపోవాలి.
సో అంటే ఇప్పుడు సెవెంత్ లిస్ట్ ఎయిత్ లిస్ట్ని కంబైన్ చేస్తే సెవెన్ ఎయిట్ని 9తోనే కంబైన్ చేయాలి. దెన్ యూ గాట్ 7 9. దెన్ 10 11ని కలిపి కంబైన్ చేసుకుంటే 10 11, ఈ రెండింటిని కంబైన్ చేస్తే యూ గాట్ 7 11. అప్పుడు ఈ 1 6 అనేవి సార్టెడ్ లిస్ట్లోకి వస్తే దిస్ ఈజ్ ఫస్ట్ లిస్ట్. 7 11 సార్టెడ్లోకి వస్తే దిస్ ఈజ్ సెకండ్ లిస్ట్. ఈ రెండింటిని కంబైన్ చేస్తే యూ గాట్ ఓవరాల్ 1 11 లిస్ట్. ఓకే, సో లెట్ అస్ సీ హౌ టు రైట్ అన్ అల్గారిథమ్ ఫర్ మర్జ్ సార్ట్. మర్జ్ సార్ట్లో మళ్ళీ మనం మర్జ్ సార్ట్తో పాటు మర్జింగ్ని కూడా కాల్ చేయాలి. సో ఫస్ట్ అల్గారిథమ్ మర్జ్ సార్ట్ రాద్దాం. సో అల్గారిథమ్ మర్జ్ సార్ట్, మీ దగ్గర ఉన్న ఆరే సింగిల్ ఆరే ఉంటుంది, ఆ ఆరేతో పాటు మీరు పాస్ చేయాల్సింది లో వాల్యూ హై వాల్యూ. లో వాల్యూ ఇనీషలైజ్డ్ విత్ 1, హై వాల్యూ ఇనీషలైజ్డ్ విత్ నెంబర్ ఆఫ్ ఎలిమెంట్స్. ఓకే, నెక్స్ట్ ఎప్పుడు మనకి ప్రాబ్లమ్ స్మాలర్ అవుతుంది అంటే యువర్ వాల్యూ, యువర్ లో వాల్యూ మస్ట్ లెస్ దాన్ హై అవ్వాలి. లో హైని ఎక్సీడ్ అయింది అనుకోండి, అంటే ఇప్పుడు మన దగ్గర ఇలా ఉన్నాయి లిస్ట్ ఆఫ్ ఎలిమెంట్స్, సో ఖచ్చితంగా లో వాల్యూ ఆల్వేస్ ఎలా ఉండాలి అంటే హై కంటే లెస్సరే ఉండాలి. అలా కాకుండా ఈ లో వాల్యూ హైని ఎక్సీడ్ అయిపోయింది అంటే లిస్ట్ కంప్లీట్ అయిపోయినట్టు. కాబట్టి లో లెస్ దాన్ హై అయితే ఫస్ట్ మీరు ఏం చేయాలి అంటే యూ హ్యావ్ టు క్యాలిక్యులేట్, అంటే ఏ పార్ట్ వరకు మనం మర్జింగ్ కూడా అప్లై చేయాలి కదా, అంటే మర్జ్ సార్ట్ రికర్సివ్గా చేసుకుంటూ వస్తున్నారు. ఫస్ట్ ఏం చేస్తున్నాం, లిస్ట్ ఆఫ్ ఎలిమెంట్స్ తీసుకుని 1 11 అంటున్నాం, లో హై దీన్ని మళ్ళీ డివైడ్ చేస్తున్నాం కదా. టిల్ ఎప్పటి వరకు డివైడ్ చేస్తున్నాం, లో అండ్ హై మస్ట్ బీ సేమ్. ఓకే, సో కాబట్టి అగెయిన్ కాల్ ద మర్జ్ సార్ట్. మర్జ్ సార్ట్ క్యాలిక్యులేట్ చేయాలి అంటే ఫస్ట్ మీరు ఏం క్యాలిక్యులేట్ చేయాలి, మిడ్ క్యాలిక్యులేట్ చేయాలి. సో మిడ్ ఈజ్ ఈక్వల్ టు లో ప్లస్ హై బై 2. వన్స్ మిడ్ క్యాలిక్యులేట్ చేసాక ఏం చేస్తున్నాం, అగెయిన్ మర్జ్ సార్ట్ అప్లై చేస్తున్నాం. దేనికి, అగెయిన్ ఆరే విత్ లో వాల్యూ హై ప్లేస్లో ఏముంటుంది, మిడ్ వాల్యూ ప్లేస్ చేస్తున్నారు. అంటే ఏ లో హై ప్లేస్లో మిడ్ వాల్యూ వెళ్తుంది. ఇక్కడ నెక్స్ట్ దానికి మళ్ళీ అప్లై చేస్తున్నారు సేమ్ మర్జ్ సార్ట్. సో అగెయిన్ మర్జ్ సార్ట్ ఏ, ఇక్కడ మిడ్ బదులు ఏం పంపిస్తున్నాం, మిడ్ ప్లస్ 1 పంపిస్తున్నాం, హై యాజ్ ఇట్ ఈజ్గానే ఉంటుంది. సో ఈ మర్జ్ సార్ట్లు అయిపోయిన తర్వాత అన్నీ క్యాలిక్యులేట్ అయిపోయినాయి, లాస్ట్లో సింగిల్ సింగిల్ వచ్చేసినాయి, అప్పుడు ఏం చేస్తున్నాం, 2 2 లిస్ట్ల మీద మర్జింగ్ అప్లై చేస్తున్నాం. కాబట్టి మర్జ్ విత్ ఏ కామా లో కామా హై. ఓకే, సో మర్జ్ సార్ట్ అప్లై చేయాలి అంటే యూ నీడ్ టు పాస్ ఏ లో హై, లో వాల్యూ మస్ట్ లెస్ దాన్ హై ఉంటేనే యూ కెన్ ప్రొసీడ్, అదర్వైజ్ వెన్ లో ఎక్సీడ్స్ హై టెర్మినేట్ ఇట్. ఫస్ట్ యూ హ్యావ్ టు క్యాలిక్యులేట్ మిడ్ వాల్యూ, వన్స్ మిడ్ వాల్యూ వచ్చిన తర్వాత యూ హ్యావ్ టు డివైడ్ ద లిస్ట్ ఇన్ టు 2 పోర్షన్స్. అగైన్ డివైడ్ చేసిన ప్రతి పోర్షన్ మీద యూ హ్యావ్ టు అప్లై మర్జ్ సార్ట్. సో ఫస్ట్ 1 అనేది ఏమవుతుంది అంటే లో నుంచి మిడ్ వరకు ఒక లిస్ట్ అవుతుంది. అంటే మీరు లో హై లిస్ట్ తీసుకుంటే మిడ్ క్యాలిక్యులేట్ చేస్తే లో టు మిడ్ ఒక లిస్ట్ అవుతుంది, మిడ్ ప్లస్ 1 నుంచి హై ఒక లిస్ట్ అవుతుంది. అప్పుడు ఇది ఈ లిస్ట్కి హై అవుతుంది, ఇది ఈ లిస్ట్కి లో వాల్యూ అవుతుంది. మళ్ళీ దీని మీద సేమ్ డివిజన్ అప్లై చేస్తారు, దీని మీద సేమ్ డివిజన్ అప్లై చేస్తారు. వన్స్ డివిజన్స్ అయిన తర్వాత మీరు కంబైన్ చేసుకుంటూ రావాలి. ఆ కంబైనింగ్కే మనం ఏం యూస్ చేస్తున్నాం, మర్జ్ అల్గారిథం యూస్ చేస్తున్నాం. ఓకే, సో ఇది మర్జ్ సార్ట్. ఇప్పుడు మర్జింగ్కి ఎలా రాయాలో చూద్దాం. ఆల్రెడీ ఫస్ట్ స్టార్టింగ్లో చెప్పాను మర్జింగ్కి, ఇప్పుడు ఇక్కడ మర్జింగ్ చేసేటప్పుడు సేమ్ మళ్ళీ అదే ప్రొసీజర్ యూస్ చేస్తారు. ఓకే, ఒకసారి చూద్దాం. సో నౌ రైటింగ్ మర్జ్ అల్గారిథం. సో మర్జ్ అల్గారిథంలో అల్గారిథం మర్జ్, ఇక్కడ మనం ఒక లిస్ట్ మీదే మర్జ్ అప్లై చేస్తున్నాం, మీరు గమనించారో లేదో. ఫస్ట్ దాంట్లో ఏంటి, 2 లిస్టులు తీసుకొని మర్జ్ అప్లై చేసాం. ఓకే, ఏ లో హై. ఓకే, ఇప్పుడు ఐ వాల్యూని కే వాల్యూని లో ఏదైతే ఉందో దానికే అసైన్ చేయాలి, జే వాల్యూని మాత్రం మిడ్ వాల్యూ దగ్గరే అసైన్ చేయాలి. అంటే ఇప్పుడు సపోజ్ మన దగ్గర ఎలిమెంట్స్ ఇలా ఉన్నాయి అనుకోండి, లో హై అని,
ఇక్కడెక్కడో మిడ్ వాల్యూ ఉంటుంది. మీ ఐ వాల్యూ ఇక్కడ ఉండాలి, జే వాల్యూ ఎక్కడ ఉండాలి, మిడ్ ప్లస్ వన్ దగ్గర జే వాల్యూ ఉండాలి. ఓకే, ఎందుకని లో టు మిడ్ ఒక లిస్ట్, మిడ్ ప్లస్ వన్ నుంచి హై ఒక సార్టెడ్ లిస్ట్ కదా. ఇప్పుడు ఇక్కడ లిస్ట్ని అంటే ఇప్పుడు ఏంటి, మన దగ్గర సార్టెడ్ ఆర్డర్లో ఎలిమెంట్స్ లిస్ట్ వచ్చేసింది, ఇక్కడ 5, 9, 10, 12 వచ్చేసింది. అంటే ఇది లో, ఇది మిడ్, ఈ మిడ్ ప్లస్ వన్ దగ్గర జేని పెడతాం, ఇక్కడ హై ఉంటుంది. ఇప్పుడు ఈ లో వాల్యూని ఈ జే వాల్యూని కంపేర్ చేయాలి కదా, కంపేర్ చేసి ఏది తక్కువైతే అది యాడ్ చేస్తాం, ఆ ఐ పాయింటర్ని ఇంక్రిమెంట్ చేస్తాం. 4 with 5, 4, 5 with 6, 5 వస్తుంది, జే ఇంక్రిమెంట్ అవుతుంది కదా. ఓకే, సో అందుకని లో, సారీ మర్జ్కి మీరు లో మిడ్ హై మూడు పాస్ చేయండి. జే వాల్యూని ఎక్కడ అసైన్ చేస్తాం, మిడ్ ప్లస్ వన్ దగ్గర అసైన్ చేస్తాం. ఓకే, చేసిన తర్వాత చెక్ చేస్తాం ఏమిటి, ఏ ఆఫ్ ఐ గనక లెస్ దాన్ ఏ ఆఫ్ జే అయితే ఇమీడియట్గా ఏం చేస్తున్నాం, ఏ ఆఫ్ కేలోకి ఐని, ఐ చిన్నది అంటున్నాం కదా, అసైన్ చేస్తున్నాం, ఐని ఇంక్రిమెంట్ చేస్తాం, కేని ఇంక్రిమెంట్ చేస్తాం. ఇది కాకపోతే సేమ్ ఏ ఆఫ్ కే దగ్గరికే ఏది ఇనిషియలైజ్ చేయాలి, ఏ ఆఫ్ జేని పంపించాలి, జేని ఇంక్రిమెంట్ చేయాలి, కేని ఇంక్రిమెంట్ చేయండి. ఈ ప్రాసెస్ ఎప్పటి వరకు జరగాలి, ఖచ్చితంగా ఐ మస్ట్ లెస్ దాన్ మిడ్ అవ్వాలి అండ్ జే వాల్యూ మస్ట్ లెస్ దాన్ హై అవ్వాలి, అంతే కదా. సో ఐ వాల్యూ మిడ్ కంటే తక్కువ ఉండాలి, ఖచ్చితంగా జే కూడా హై కంటే తక్కువ ఉండాలి. సపోజ్ ఈ ఐ వాల్యూ ఇలా దాటి వెళ్ళిపోయింది అనుకోండి, అప్పుడు ఏ లిస్ట్లో మిగిలిపోతాయి మనకి, జే లిస్ట్లో మిగిలిపోతాయి. సపోజ్ జే దాటి వెళ్ళిపోయింది అనుకోండి, ఐ లిస్ట్లో మిగిలిపోతాయి. సో దానికోసం ఏం చెక్ చేస్తామంటే ఇక్కడ చెక్ చేసుకోవాలి, వెదర్ ఐ లెస్ దాన్ మిడ్ వాల్యూనా. సో అంటే ఏంటి, ఈ ఫస్ట్ లిస్ట్ ఇలా ఉంది, ఐ ఇక్కడ ఉంది, మిడ్ ఇక్కడే ఉంది, జే మాత్రం ఎక్సీడ్ అయ్యి వెళ్ళిపోయింది, అంటే అప్పుడు ఇంక ఈ ఎలిమెంట్స్ని మీరు ఇక్కడ యాడ్ చేయాలి కదా. సో ఐ లెస్ దాన్ మిడ్ ఉందనుకోండి, అప్పుడు ఏం చేయాలి, జే అనే లూప్ తీసుకొని ఐ నుంచి మిడ్ ఎలిమెంట్ వరకు అన్ని ఎలిమెంట్స్ని ఎందులోకి యాడ్ చేయాలి, కేలోకి యాడ్ చేసుకోవాలి. అలా కాకుండా జే వాల్యూ తక్కువ ఉందనుకోండి హై కంటే, అంటే అప్పుడు సెకండ్ లిస్ట్లో ఎలిమెంట్స్ మిగిలిపోయినట్టు, అప్పుడు ఏం చేయాలి, జే అంటున్నాం కదా, ఇప్పుడు ఈ ఐలోకి జేని అసైన్ చేయండి. అసైన్ చేసి అప్ టు ఐ ఎంతవరకు చెక్ చేసుకోవాలి, హై వరకు చెక్ చేసుకుని ఏ ఆఫ్ కే ప్లస్ ప్లస్లోకి ఏ ఆఫ్ ఐని ప్లేస్ చేయండి చాలు. ఓకే, దిస్ ఈజ్ మర్జింగ్. సో ఫైనల్గా ఒకసారి చూడండి, ఫస్ట్ ఐలోకి లో అసైన్ చేయాలి, కేలోకి లోన్ అసైన్ చేయాలి, బట్ జే మాత్రం మిడ్ ప్లస్ వన్ దగ్గర ఉండాలి. సో ఫస్ట్ ఏ ఆఫ్ ఐని ఏ ఆఫ్ జేతో చెక్ చేస్తున్నాం, ఐ స్మాలర్ అయితే ఐని యాడ్ చేస్తాం, ఇది యాడ్ అవ్వలేదు అంటే జే యాడ్ అవుతుంది. ఈ ప్రాసెస్ ఎప్పటిదాకా జరగాలి, వెన్ ఐ ఈజ్ లెస్ దాన్ మిడ్ అయినా అవ్వాలి, లేదు అంటే జే హైన్ ఎక్సీడ్ అయినా అవ్వాలి. ఏదో ఒకటి ఫెయిల్ అయిందనుకోండి, ఫెయిల్ అయిన దాన్ని బట్టి ఉన్న లిస్ట్ ఆఫ్ ఎలిమెంట్స్ని ఇక్కడికి యాడ్ చేసుకోవాలి. ఫర్ ఎగ్జాంపుల్, ఇప్పుడు మీకు ఇలా లిస్ట్ వచ్చిందనుకోండి, ఇది ఇక్కడ లో ఉంది, ఇక్కడ హై ఉంది, ఫర్ ఎగ్జాంపుల్ ఇక్కడ మిడ్ వాల్యూ ఉంది అనుకుందాం. సో ఇప్పుడు లో దగ్గర ఐ వాల్యూ ఉండాలి, కే కూడా ఇక్కడే ఉంటుంది, జే మాత్రం ఎక్కడ ఉండాలి, మిడ్ ప్లస్ వన్ దగ్గర. సో ఇప్పుడు ఏం చేస్తున్నాం, ఐ వాల్యూ మిడ్ కంటే తక్కువ ఉండాలి, జే కూడా హై కంటే తక్కువే ఉండాలి, ఉండి అప్పుడు ఈ లో వాల్యూని అంటే ఐ వాల్యూని జే వాల్యూని కంపేర్ చేసి ఏది మినిమం అయితే అది వస్తుంది, ఐ ఇంక్రిమెంట్ అవుతుంది. 4 with 3లో ఏది మినిమము, 3, జే ఇంక్రిమెంట్ అవుతుంది. 4 with 5లో ఏది మినిమము, 4, అలాగే 6 with 5లో ఏది మినిమము, 5, తర్వాత జే ఇంక్రిమెంట్ అవుతుంది. 6 with 9, 6, 8 with 9, 8. సో ఇప్పుడు ఐ అనేది ఏమవుతుంది, మిడ్ని ఎక్సీడ్ అయ్యి వెళ్ళిపోయింది అంటే ఇక్కడ లిస్ట్ ఆఫ్ ఎలిమెంట్స్ ఖాళీగా ఉన్నట్టు. ఈ లిస్ట్ ఆఫ్ ఎలిమెంట్స్ అన్నీ ఖాళీ ఉన్నాయి కాబట్టి వాటిని యాజ్ ఇట్ ఈజ్గా మీరు ప్లేస్ చేయాలి.
సో మనం ఏ లిస్ట్లోకి ఏమి యాడ్ చేయలేము. ఓకే, ఇది ఏ లిస్ట్. ఇప్పుడు ఏ లిస్ట్లో ఉన్న వాటన్నిటిని మీరు మర్జ్ చేస్తున్నప్పుడు ఇందులోకి మూవ్ ఆన్ చేయాలి, ఫైనల్గా బీలోకి మూవ్ ఆన్ చేయాలి. అందుకని మీరు మర్జింగ్ ఏదైతే చేస్తున్నారో ఆ చేసిన మర్జ్ పార్టీని మాత్రం ఏ లిస్ట్లోకి మూవ్ చేసుకోవాలి, బీలోకి మూవ్ చేసుకోవాలి. సో దిస్ ఈజ్ ద ఫైనల్ మర్జ్ సార్ట్ అల్గారిథం. థ్యాంక్ యూ ఫర్ వాచింగ్.